హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ భాను రెసిపీస్. వీడియోలో ఒక హెల్తీ బ్రేక్ఫాస్ట్ రెసిపీ అలసందలతో దోశని ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తున్నా. చాలా టేస్టీగా, క్రిస్పీగా అండ్ చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. సో ఇక లేట్ చేయకుండా ఎంతో సింపుల్గా అండ్ టేస్టీగా అలసందలతో దోశని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాం. సో ముందుగా ఒక వెసల్లోకి 1.5 కప్ వరకు అలసందల్ని వేసుకోవాలి. మీకు కావాలంటే అలసంద పప్పునైనా యూజ్ చేయొచ్చు. ఇలా వేసుకున్న తర్వాత ఇందులోకి 3/4 కప్ వరకు మినపప్పును వేసుకోవాలి. అలానే ఒక 1 కప్ వరకు బియ్యంని వేసుకోండి. రేషన్ బియ్యం అంటారు కదా, దాన్నైనా యూజ్ చేయొచ్చు. మీరు కావాలంటే బియ్యం ప్లేస్లో 1/4 కప్ వరకు అటుకులనైనా వేసుకోవచ్చు. ఇలా వేసుకున్న తర్వాత ఇందులోకి 1 టేబుల్ స్పూన్ వరకు మెంతుల్ని వేసుకుని వీటిని ఒక 2 టైమ్స్ వరకు బాగా వాష్ చేసుకోండి. ఇలా ఒక 2 టైమ్స్ వరకు బాగా వాష్ చేసుకున్న తర్వాత ఇందులోకి కొన్ని వాటర్ని వేసుకుని 5 to 6 అవర్స్ పాటు నానపెట్టుకోవాలి. లేదా ఓవర్ నైట్ అంతా నానపెట్టుకోవచ్చు. ఇక్కడైతే నేను ఓవర్ నైట్ అంతా నానపెట్టేసా. ఇలా నెక్స్ట్ డే మార్నింగ్కి లేదా 5 to 6 అవర్స్ పాటు నానపెట్టిన తర్వాత చూసారు కదా, అలసందలు అనేవి ఇలా కంప్లీట్గా నానుండాలి. ఇప్పుడు వీటిని ఇంకొకసారి వాష్ చేసుకుని ఒక మిక్సీ జార్ని తీసుకుని అందులోకి 5-6 పచ్చిమిర్చిని యాడ్ చేసుకోండి. ఇలా పచ్చిమిర్చిని యాడ్ చేసుకున్న తర్వాత ఇందులోకి 2 ఇంచుల అల్లంని సన్నగా కట్ చేసుకుని వేసుకోండి. అల్లం వేయడం వల్ల దోశకి ఇంకా టేస్ట్ వస్తుంది. ఇప్పుడు ఇందులోకి మనం వాష్ చేసి పెట్టుకున్న అలసందలు అలానే రైస్ని కూడా కొద్దిగా మిక్సీ జార్లోకి యాడ్ చేసుకుని కొన్ని వాటర్ని యాడ్ చేసుకుని మెత్తని పేస్ట్ లాగా ప్రిపేర్ చేసుకుని ఇదంతా ఒక మిక్సింగ్ బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోండి. సో చూసారు కదా, ఇలా మెత్తగా గ్రైండ్ చేసుకుని ఈ మిక్సింగ్ బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఇలా వేసుకున్న తర్వాత ఇందులోకి మీ టేస్ట్కి తగినట్టు సాల్ట్ అలానే ఒక 1/2 టీ స్పూన్ వరకు వంట సోడాని యాడ్ చేసుకోండి. సో ఇలా వేసిన తర్వాత బాగా మిక్స్ చేసుకుంటూ అవసరమైతే కొద్దిగా వాటర్ని కూడా యాడ్ చేసుకుంటూ సేమ్ దోశపిండి కన్సిస్టెన్సీ వచ్చేలా మిక్స్ చేసుకోవాలి. ఇలా వీడియోలో చూపిస్తున్నట్టు దోశపిండి కన్సిస్టెన్సీ వచ్చేలా మిక్స్ చేసుకోవాలి. సో ఇలా మిక్స్ చేసుకున్న తర్వాత ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ని పెట్టుకుని అందులోకి 1/2 టీ స్పూన్ వరకు ఆయిల్ని వేసుకోండి. ఆయిల్ వేసుకున్న తర్వాత టిష్యూ పేపర్తో అంతా ఈవెన్గా స్ప్రెడ్ చేసుకోండి. ఇలా అంతా ఈవెన్గా స్ప్రెడ్ చేసుకున్న తర్వాత పెనం బాగా హీట్ అయిన తర్వాత మాత్రమే ఇందులోకి దోశలాగా వేసుకుని స్ప్రెడ్ చేసుకోవడమే. సో ఇలా అంతా పల్చగా స్ప్రెడ్ చేసుకున్న తర్వాత దోశని లైట్గా కాలనివ్వండి. దోశ లైట్గా కాలిన తర్వాత ఒక 1 టీ స్పూన్ వరకు ఆయిల్ని వేసుకుని దోశని ఎర్రగా అలానే క్రిస్పీగా అయ్యే వరకు కాల్చుకోవాలి. సో ఇలా దోశ ఎర్రగా అలానే క్రిస్పీగా ఫ్రై అయిన తర్వాత ఒక ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకోవడమే. సో చాలా హెల్తీ రెసిపీ ఇది. ఎప్పుడు అలసందలతో వడలే కాకుండా ఇలా హెల్తీగా దోశల్ని ట్రై చేయండి. మార్నింగ్ బ్రేక్ఫాస్ట్కైనా నైట్ డిన్నర్కైనా చాలా టేస్టీగా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. సో సేమ్ ఇదే విధంగా మిగతా దోశలన్నింటినీ వేసుకుని బాగా ఎర్రగా అలానే క్రిస్పీగా ఫ్రై అయిన తర్వాత ప్లేట్లోకి తీసుకుని కొబ్బరి చట్నీతో అయినా లేదా పల్లి చట్నీతో అయినా సర్వ్ చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటాయి. సో ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి మరిన్ని టేస్టీ అండ్ హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుని అలానే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా హిట్ చేయండి. సో నేను పోస్ట్ చేసే ప్రతి వీడియోకి మీకు నోటిఫికేషన్ వస్తుంది. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.